嚟到第8場嘅賽事，咁啊當然今日嘅戲肉所在啦。渣打冠軍暨遮打杯2400米嘅一級賽，紅燈亮起就馬匹入閘啊！白河飛區、譽滿杜拜，好啦，球星，球星順利，當年情安請5匹馬順利入咗閘，智取神區入閘亦都冇問題。好啦，遨遊氣泡順利，標誌5支遊龍串鳳，最後入閘係有目共賞。全部馬匹準備妥當第8場賽事，渣打冠軍暨遮打杯，準備好嚟一起步嘅時候啊，咁啊大家都平排出閘嘅，咁啊前面快少少嘅馬啦，最出嗰邊有隻遊龍串鳳啊，中間就白河飛區啦，智取神區亦都擺咗前面嘅位置走噶啦。內欄第4位藍衫隻譽滿杜拜啊，第5位遨遊氣泡啊，後邊嗰5匹馬啦，分別有呢隻呢就當年情啦，標誌5支啦，尾3位置係球星啊，暫時殿後一隊紅衫外邊係安請啊，入邊走咗上去咯，尾二位置綠衫粉紅帽係有目共賞嚟噶。好啦，啱啱第一次過終點嘅時候啦，前面放嘅馬呢就係嗰隻智取神區嘅遊龍串鳳啊，跟住個第2位啊走咗出去，外邊第3位呢就譽滿杜拜，內欄第4橙帽呢係白河飛區啊，第5位咁啊就係呢隻遨遊氣泡啦，後邊嗰5匹馬位置變動上面都唔係好大噶啦，當年情啦，尾4位置係標誌5支啊，攝咗入去內欄呢仲有球星啦，後邊2匹馬紅衫尾二係安請啦，暫時殿後係有目共賞嚟噶，開始跑對面直路接近1400米嘅段處啊，前面呢都仲係智取神區拋嚟咗個幾身位帶頭嘅，第2位嘅馬係遊龍串鳳啊，譽滿杜拜係第3啦，出邊有馬走喎，紅衫係安請走咗上去啊，中間呢仲有呢隻第5位係遨遊氣泡啊，內欄第6呢橙帽仲有隻白河飛區啊，後邊嗰4匹馬標誌5支啦，內欄尾3係當年情啊，後邊2匹馬球星暫時殿後仍然係有目共賞嚟噶。好啦，過呢個1000米嘅段處啦，前面放咗出嚟仲係智取神區啊，外邊安請一路俾住走咗上去啊，中間夾住呢藍衫就譽滿杜拜啦，第4位外邊遨遊氣泡慢慢上咗啲啦，埋邊第5仲係遊龍串鳳，第6位橙帽嗰隻白河飛區啊，後邊4匹馬標誌5支當年情球星啊，暫時殿後仍然係有目共賞嚟嘅。好啦，轉彎入直路啦，3隻馬平排啊，埋邊啊智取神區，中間譽滿杜拜，出邊啊安請啊，遨遊氣泡響第4位白帽攞出去外邊啊，出邊追嘅馬仲有白河飛區啊，針啊偷入邊上仲係遊龍串鳳，最出嗰邊呢仲有標誌5支，最後200米到啦，遨遊氣泡好輕鬆已經出咗嚟啦，埋邊呢仲係譽滿杜拜，白河飛區響中度，外邊有標誌5支，中間仲係遊龍串鳳啊，最後100零米遨遊氣泡正式成為長途3冠王，贏出呢場遮打杯啊，球星跑第2，第3名嘅馬就係呢隻白河飛區啊，呢隻遨遊氣泡都犀利啦，繼翠河喺93、94年度之後，相隔咗超過30年啦。喺今屆24、25年度，呢匹遨遊氣泡正式成為第2匹長途3冠王啊！1600董事杯冇問題，2000香港金杯一樣得，嚟到呢場遮打杯2400米，將對手遠遠拋甩，贏出呢場賽事啊！相隔咗31年，我哋再有3冠馬王誕生，遨遊氣泡今日係君臨天下嘅姿勢，捧走呢一場賽內最後一場嘅1級賽。麥道朗、姚本輝呢對組合啊，1.8倍大熱門勝出嘅，跑第2名，沿住個內欄追上嚟球星。第3名係白河飛區，第4名呢就安請、譽滿杜拜嗰啲要影相啦。恭喜晒遨遊氣泡啦，馬主團體啦，真係31年啦，呢個紀錄仲要係好難破，真係非常之感動啊！恭喜晒啦，姚本輝啦、麥道朗啦同馬主團體啊，見到馬主咧都真係好開心啊！今日起碼添啊，遨遊係咁啊，遨遊波士就半冷門啦。昔日話遮打杯跑馬王，我諗跑埋今日都有一個大家都各自自己心目中有定案啦。同埋最感動嘅係唔係好多馬去挑戰，
挑戰已經係一好大嘅勇氣啦，仲要成功咧，即係30年一遇啦。咁我自己睇馬唔係睇咗多年，都覺得可以親眼見證係好感動嘅事啊！因為翠河當時做3冠馬王啊，跑2200米啫，打杯依家跑2400，其實難度啊更加大。咁啊，麥道朗啊贏埋呢場一級賽呢，咁佢嗰個浪琴全球最佳騎師榜呢，佢又加咗啲分啦。Yes, thank you very much, Tom. Quite an extraordinary place to be this afternoon. A second Triple Crown winner here in Hong Kong. James McDonald, you and this horse take a bow. What a performance. Yeah, he's so lucky to be riding him, and he's just a brilliant racehorse who just he just does everything you ask of him, and he's so willing. He was on song today, and yeah, I just felt very lucky to be riding him. That's for sure. He's just such a star. And to round them up like that, James, over a mile and a half, there were some good, strong stayers in that race. I mean, he's made them look ordinary, and they're not. Yeah, absolutely. And he's always promised. He just switches off and allows himself to get the distance so well. And I want to pay credit to the U stable. They've done a remarkable job with this horse. Great training effort, a mile to 2400. They're absolutely incredible, and but they've got a champion racehorse on their hands, and he deserves all the accolades he gets. He does indeed. Well, the history books have been rewritten here at Shoughton this afternoon. Well done, James. Yeah, that's awesome. I'm very proud of that. 妥當第8場賽事，渣打冠軍旗遮打杯，準備。好嚟一起步嘅時候啊，咁啊大家都平排出閘嘅，咁啊前面快少少個馬啦，最出嗰邊有隻遊龍串鳳啊，中間就百賀飛區啦，智取神區亦都擺咗前面嘅位置走噶啦，內欄第4位藍衫就圓滿杜拜啊，第5位遨遊氣泡啊，後邊嗰5匹馬啦，分別有呢隻呢就當年情啦，標誌5支啦，尾3位置係球星啊，暫時殿後一隊紅衫外邊係安晴啊，入邊走咗上去咯，尾二位置綠衫粉紅帽係有目共賞嚟㗎。好啦，啱啱第一次過終點嘅時候啦，前面放嘅馬呢就係嗰隻智取神區嘅遊龍串鳳啊，跟住個第2位啊走咗出去，外邊第3位呢就圓滿杜拜，內欄第4橙帽呢係百賀飛區啊，第5位咁啊就係呢隻遨遊氣泡啦，後邊嗰5匹馬位置變動上面都唔係好大㗎啦，當年情啦，尾4位置係標誌5支啊，攝咗入去內欄呢仲有球星啦，後邊2匹馬紅衫尾二係安晴啦，暫時殿後係有目共賞嚟㗎。開始跑對面直路接近1400米嘅段處啊，前面呢都仲係智取神區拋嚟咗個幾身位啊帶頭嘅，第2位嘅馬係遊龍串鳳啊，圓滿杜拜係第3啦，出邊有馬走喎，紅衫係安晴走咗上去啊，中間呢仲有呢隻第5位係遨遊氣泡啊，內欄第6呢橙帽仲有隻百賀飛區啊，後邊嗰4匹馬標誌5支啦，內欄尾3係當年情啊，後邊2匹馬球星暫時殿後仍然係有目共賞嚟㗎。好啦，過呢個1000米嘅段處啦，前面放咗出嚟，仲係智取神區啊！外邊安晴一路俾住走咗上去啊！中間夾住呢藍衫就圓滿杜拜啦，第4位外邊遨遊氣泡慢慢上咗啲啦，埋邊第5仲係遊龍串鳳，第6位橙帽嗰隻啊百賀飛區啊，後邊4匹馬標誌5支當年情球星啊，暫時殿後仍然係有目共賞嚟嘅。好啦，轉彎入直路啦，3隻馬平排啊，埋邊啊智取神區，中間圓滿杜拜，出邊啊安晴啊，遨遊氣泡響第4位白帽攞出去外邊啊，出邊追嘅嘛，仲有百賀飛區啊，針啊偷入邊上，仲有遊龍串鳳，最出嗰邊呢，仲有標誌5支，最後200米到啦，遨遊氣泡好輕鬆已經出咗嚟啦，埋邊呢仲有圓滿杜拜，百賀飛區響中道，外邊有標誌5支，中間仲有遊龍串鳳啊，最後100零米，遨遊氣泡正式成為長途3冠王，贏出呢場遮打杯啊，球星跑第。好啦，睇下第4名張相啦，咁第4名就係2號嘅圓滿杜拜啊。